বুঝলাম, এই, বুঝলাম, এই, এই। আমার কি ওখানে আমার যা, ওই ওখানে আমি। ওখানে তুলবা। হ্যাঁ? ওই যা, ভাই, ভাই। যা, যা, খুলবে না। আমা, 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 এই, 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 খুলে, আমা, আমারে নবে, এই, আল্লাহ, আল্লাহ, এই কিতা বেটাইন দিয়া লাস্ট দি দরজা বানাইলিছো, ভাঙ্গিয়া মাথার মাঝে পড়বো, হ্যাঁ? এই, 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 মালিক, ইয়া মালিক, ইটা গ্লাস দি দরজা বানাইছইন, যদি ভাঙ্গিয়া উপরে পড়ে, তালু যাইবো। ওই না। তুমি কে তুমি? তুমি দিও না। এই বেটা, তুই কি করবে? স্কুল বাগা মারি ওটাত লাগি গেছো, তুই স্কুল ড্রেস নু ফিন্দো তো। আরে না ভাই, ইটা ফিন্দে তারা, ইটা চাকরি করতে অইলে ফিন্দে না। ওটা ফিন্দে না, এই দেখো, কত জাতর নবলীলা। হুরুতাইন তো অখন স্কুল ড্রেস লাগাইয়া ব্যবসা করা। দে রে, মিষ্টি 1 কেজি দে। স্যার, নরমাল না স্পেশাল দিতাম? দূর বেটা, আমি স্যার নায় বে, মাত্র 3 পর্যন্ত পড়ছি, শেষ মাস স্যার বুঝা যার না নি, চউখে দেখি না রে পুত। ও নরমাল দে। জি, দিলাম। দেও রে পুত, দেও, দেও। দেখরায় নি, দেশ কত উন্নত অইছে, হকলতা গ্লাসর ভিতরে রাখি দিছে। ও কালা কমাইয়া দিস বেটা, ইতা বুঝে খাই না। বাবা, দই আছে নি? জি, জি, আছে। বাবা, দই খাইতাম, দই। ইয়া, মালিক উদাইস না, যে তা দেখো, দেখ পারে না, গাড়ি না, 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 দই। তুই ভাই, কর না, না, দেখ, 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 তাইলে ব্ল্যাক একটা তাও দিতাম না, তুমি মানুষ বে। উবা বে, দিবা। বাবা, দই দাও বা। ওই এক প্যাকেট চিপস বিস্কুট দে রে, বুঝবালা। দই দে, দই দে, দে, ওগুলো দে, খাইয়া না ঠান্ডা করে। ওই যা, আগুর ভিন্ন স্কুল রে, আউকে মনে হয়, ও খাইতে স্কুলে পড়ে নাই নি। চামচ দাও, বাবা, চামচ দাও, চামচ। যা, উলি দিস না, ইটা দামি দোকান। বাদে, বাদে গিয়া বিদায় করে দিব, কাজলি ওর নিল। দে রে, বুঝ দে। সামনে টেকা দিলাইন দিলাম। আচ্ছা, দিমু নে, ইয়াল্লা, আসো তবে দেশ উন্নত অই গেছে। দেখলে নি, কাপড়র ব্যাগর মাঝে বিস্কুট বাস্কুট আর ইয়ান দিলাই। আগে দিত কিছু। আর আমি কি করিব রে, ও প্রাণ? বাবু, টেকা অনো দেইন নি রে? জি, জি। ওটা বেটাইন গেলাস উলাস হরাইয়া কাঠর দরজা লাগাইও। হুরুতায় ভাঙ্গিয়া বাদে মাথা ইটা ফালাই দিলা, টেকা ফালাই দিলাম নি বে। ইয়া, মালিক আর টেকা অইতো না, বাড়া দি যাইতাম। ওই রে বাবা। ওই রে, পারলে 20 টেকা কম রাখিস বেটা। ও বাবা, তাই তো না নাকি? হুর হরি যা, হুর হরি যা। খালি বাজারাতে হাতাইস না। যাই গিরে। ইয়াল্লা, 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 দেখি, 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 ইয়াল্লা। এ, বেড়ি, বেড়ি, বেড়ি। ইয়াল্লা, ইয়াল্লা, ইটা কত রিক্সি দরজা রে বাবা, রে, ইয়া, মালিক। ভাঙ্গি দিব। এ, দুইটা, দুইটা, ওটা, ও, বাতিজা। যাইবে নি? যাইবে নি বা? ওই যাইবা। ওই সামনে যাইবো। আচ্ছা, উঠবা মাইলে নেউরি, উঠ, উঠ, সময় নাই। খালি ঘুরাঘুরি করি। ঘুরাঘুরি করি, আস্তে আস্তে আধা বেশ যাও ভাই। জানে বুঝা, উবা, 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 উঠি না, উঠি না রে, উঠি না, যা, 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 আল্লাহ রে, আল্লাহ রে, যা, যা, যা। এ, দরিয়া বইয়া, দরিয়া বইয়া, গুলাম অকল, দরিয়া বইয়া, যদি বড় সমস্যা। যা, যা, যা। যাবে, যাবে। এ, হ্যাঁ, হ্যাঁ, যা, যা, যা রে, যা, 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 আল্লাহ, আল্লাহ, আল্লাহ। এই, এই, কিতা করো? এই, এই, বাস, বাস, ও কিতা করে? ও কিতা করে? কিতা, কিতা, কিতা অইছে? হ্যাঁ? কিতা অইছে? এ বিজাংরার ফুড়ি, তোরে কতদিন আমি উঠিয়া কইছি, কাপড় যদি ধোস, তাইলে মাসো ধইতি একবার, মাসে জানতে একবার ধইতি। তুই করস কিতা? প্রতিটা দিন কাপড় ধোস, কেনে? ইতা কিতা মাতো তুমি? কাপড় ময়লা অইলে কিতা ধোয়া লাগতো না নি? যাও রে দুখ, যাও রে দুখ, জানো ওলান কর কিতা যে করতাম। ফুসকুনিত পড়িয়া নিজে আত্মহত্যা করিয়া মরিসতাম। এই, ইলান যুদিন কাপড়র উপরে যুদিন জুলুম করস, নির্যাতন করস, ডেইলি যুদিন কাপড় ধোস, তাইলে কাপড় কিতা আর থাকবো নি বে, বেদিশার ফুড়ি? এরে, তুমি আর আমাতে ঘরো যাওগি চাইন, তুমার মতো ফাত্তর কিপটা নানি আমি আর জীবনে দেখছি না। হুন্ডা আনিবে, হি? কিলা মাতে চাইরো চউখে চাইয়া, আমি বলে ফাত্তর কিপটা। এ মাইলে নেউরি। জীবনে দেখছত না, অখন তো দেখরে। আমার কাপড় টোটালি সাফ সিধা নিচে দিলাম, আর ইলান ধইবে না। আমিও নানি আর তুমারে কাপড় দিতাম না, কাপড় দিয়া ধইয়া ধইয়া নষ্ট করবা। ও সোনার মাই গো, আচ্ছা আমার একটা কথা কও চাই, বিয়াটা করছো পর থাকি আমার এই পর্যন্ত কয়টা কাপড় তুমি দিছো? কাপড় কিতা তোরে দেই না নি? কাপড় ছাড়া তুই থাকরে নি, হে? দেও তো, আমি কিতা না করছি নি? তাও আবার ফতি ঈদো একটা কাপড় দেও, তাও আবার কম দামি। কিতা কইলি? আমি তোরে কম দামি কাপড় দেই? এই, বেদিশার বাচ্চা দিশারা, অউ যে কাপড় তোর শরীলো লাগাইল, 300 টেকা দি লইয়া দিছি গেছে বছর ঈদো, এক চাইর আনা কম রাখছে না, বুঝছো? 300 টেকার কাপড় দিয়া ফাত্তর কিপটা বেটায় আমারে অত কুটা দিরায়, হে? মাইনষে মাইনষর বউয়াইন্তরে লাখ লাখ টেকার কাপড় দিয়াও মনো কয় অত মাত মাতে না। তুমি আমারে যত কথা হুনাও। মাই গো, সোনার মাই, হুন্ডায় রে বউর মা, তুই চাপ্পালো যদি বাড়ি দিলে নি, ইতা মাত একবারে যাইবোগি। ইতা বুত কই থাকি কই যাইবা, বুঝছো? মারছি না নি কুনুদিন? হ্যাঁ? এ রে, তর্ক করিস না, তর্ক করিস না। মিজাজ কিন্তু গরম অই যার, মিজাজ গরম অইলে কিন্তু বিপদ আইবো। অউ কাপড়গুন সুন্দর করি লইয়া যা অখান থাকি। আগলোজ পানি দিয়া, বুঝছস নি? ধইয়াও তুলিয়া লইয়া যাইবে। গিয়া রইদো দিবে না, রইদো না। রইদো দিলে কালার নষ্ট অই যাইবো কাপড়র। ইতা কিতা মাতো তুমি, হ্যাঁ? ইগুন যদি রইদো না দিতে গন্ধ অই যাইবো তো। এ বাছা, ঘরর ভিতরে যে ঘরর ভাব আছে, ঘরর ভিতরে মিলিয়া দিবো, ঘরর ভাবে উকাই দিবো কাপড়। আর রইদো দিলে কালার নষ্ট অই যাইবো। কালার নষ্ট অই যাইবো। হ্যাঁ? তুমি যে লাভর চিন্তা কররায় নানি সোনা, ঘরো মেলিয়া দিলে নানি, পচিয়া গন্ধ বারইবো, তখন গিয়া তুমার এগু কাপড়টা নাই, ফট করি ছিড়ি যাইবো, লাভ অইবো না তুমার বালা থাকি। যাও গো, মাইলি নেউরি, আইজকু তো জানে কর কি জানো নি, বাড়ি মারি পয়েন্ট লইতাম, come to the point, বুঝছো? আগলস আগলস জানি কাপড় কুন্তা ধইয়া ঘরো লইয়া যাওগি, মিজাজটা মনাইর গরম করিও না আর মারি খাইও না। কিতার চিনলায়? বউ ফিটা, বেশি কিচ্ছু করতায় না তো, খালি ফিটবায়ও, আর কুন্তা করতে পারতায় না। তুমার ঘরো আইয়া নানি আমার লাইফটা একবারে শেষ অই গেছে, আমার লাইফ আর কুন্তা রইছে না, জীবনটা একবারে তেজপাতা অই গেছে। কিতা কইলে? আমার গেছে বিয়া বইয়া তোর জীবন তেজপাতা অই গেছে। তুই এক কাম কর, আমারে ছাড়ি দে, ছাড়ি অন্য কুনু লগ ধরি দে। ইটা কিতা মাতো তুমি, হ্যাঁ? ইখান কইলে কেনে? ইখান কইলে কেনে? তুমি আমার লগে ইতা করো কেনে? তোর লগে তো আমি বালার লাগিও কররাম বিয়া। অপচয় শয়তানে করে, বুঝছস নি? শয়তানে অপচয় করে। আচ্ছা, আমার একটা কথা বুঝাও চাই। আমি যেলাখান তুমার সংসারটারে গুছাইয়া রাখরাম, ইলা কেউ রাখবো নি? না, রাখতো না, যাও। অগুইনতা গিয়া লইয়া আইও, যাও। ফেমাইও না, যাও। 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 বউত তো তুমারে ছাড় দিরাম, আর দিতাম নায়। দূর মাইলি রে, উড়িয়ার মাতিস না। অগুইন লইয়া, লইয়া। কি মাততো না, যাওগি। এই, আবার কাপড়ো জেতা মারিস না। কচিলা, কচিয়া লইয়া আইও। কচিয়া লইয়া আইও, সাবন লাগাইস না, সাবন, যা, মানে সারা সাবন লাগাই দে। এ সাবনর দাম জানত যে কত বে? একখান চাবি মাইরা দিছে সাইরা, জনম ভইরা ঘুরতে আছি, মন আমার দেহ ঘড়ি, মন আমার দেহ ঘড়ি সন্ধান করি, বানাইয়াছে কোন মেস্তরি, মন আমার দেহ ঘড়ি। ও চাচা, বড় মজার গান রে বো। মাইরা দিছে সাইরা জনম ভইরা। গাতো করে গেছে রে বাজান রে। ওবা, যাইতায় কার বাড়ি? যাইতাম রে বাবা, ফুরির বাড়ি। ওবা, কার গেছে বিয়া দিছো? দামান্দর নাম কিতা রে বাজান? বাবা, আমার দুলাইর নাম অইলো কি নানি বেলেজ কমনাই মিয়া। নানি বাবা? ওই, ওই। আর বাবার নাম মন্তাজ আলী উজ পলওয়ান টিকটিকি। ও, আচ্ছা, আচ্ছা, চিনছি, চিনছি। পাত্তর মনাই রে নি, তার বাড়ি যাইতা? হুরু বেটা, পাত্তর নায় আমার দামান। আমার দামান মানুষ তে পাত্তর অইবো কিলা? তার নাম মনাই মিয়া। ওই, ওই, বেলেজ কমনাই। আরে বাবা রে, তারে আমরা গাঁওর সবে ডাকইন কিতা জানো নি? পাত্তর মনাই, যে আটাইল রে বাবা। দূর রে বাজনা, গোটের মোটর ড্রাইভার কুনানোর। আমার দুলাভাই আস্তা মূলে বেটা মানুষ, তে পাত্তর অইবা কিলান? এই ফুয়া, তোর মুখো তালা দে। এ রে, ও ভাই হুনো, দামান্দে কিতা পাত্তরর ব্যবসা করইন নি? ওই, ওই, অইলে অইতো পারে, দামান নু আবার হাপ্তায় হাপ্তায় যায় দেখি ওটা বুলাগঞ্জ টুলাগঞ্জ, ও বেটা, ও ড্রাইভার। আমার দামান্দে কিতা পাত্তরর ব্যবসা করে নি বে? দেখি রে, আমার ইটা তো সময় নষ্ট, লামো, লামো, গাড়ি কিতা শেষ করো। ইয়াল্লা, ইয়াল্লা, যাগি রে বাবা রে, যত ন বলিলা কর রে রাস্তার মাঝে। ও চাচা, হ্যাঁ? আপনার দামান তো কিফটার বাতা না নি? এর লাগি আমরা গাঁওর সবাই ডাকইন পাত্তর রে বাজান। এ বেটা, মানষর গিবত গাওয়া বড় মুনাফিকি। ওটা কইন নি, আমি বেটার হউর। চাচু, একটা মিনিট। ইয়া, মানে। হ্যালো। আচ্ছা রে গো, শোনা, ও বনির টিপটা, বুঝছো নি? লতার ইছা মাছ, ইছা মাছের কেজি কত জানো? 100 টেকা কেজি। রাখো, আমার চাচা। জুয়ান জুয়ান ফুয়াইন্তে মামলতিগিরি করতা পারইন, যুব সমাজ, ওটা সমাজ কইয়া। আর রাস্তাঘাট এখনো কাঁচা। ইতার চকুত লাগে না নি, অনো দুই গাড়ি রাখতে দিলে কিচ্ছু অইবো না। ঠেলা দিবা। ঠেলা দেও। চালা ভাই, একটু ঠেলা দেও চাই। দেও। আমার বডি বালা। তুমি তো গাড়ি ঠেলা দিও। ঠেলা দেও। জুয়ান জুয়ান ফুয়াইন খালি ফেসবুকো ছবি ছাড়িয়া উন্নয়ন কররা, আর বাস্তবে রাস্তাঘাটর বায় চাওয়া যায় না। দেও, দেও, দেও। খালি ফেসবুকো ছবি পাইবা, ওটার উন্নয়ন, ওটার উন্নয়ন। ধন্যবাদ, ধন্যবাদ, বাবা। উঠো, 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 উঠো। বাবা, ধন্যবাদ, তোমারে কষ্ট দিছি ভাইজান। আরে বাবা, কষ্ট। আস্তা ফুয়া তুই মাতাই মাতাইয়া লইয়া আই যা, যা। না, কিতা আপনে মাতছইন বাবা, আর মাতলাম। যা, যা, দেও। যা, বেটা, ওখানে যা, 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 ও, যা, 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 যা। আল্লাহ, আল্লাহ, আল্লাহ। আল্লাহ আনাই যা রে বাবা, আল্লাহ আনাই যা। রাস্তা রে, যে চিপা, গাড়ি আমায় নাই ভাই। এ বাবা, তারা মনে হয় ওগুলি তোর লগে মারি লাগি দিবা। মারি করে কি তুই বলে বাবা, রাস্তা লইয়া চিপা চিপি যেতা করে। আইয়ো। তার কয় বড় হইব চিপার লাখান, চিপা জাগা হইতো না। এই যে বাবা। এই যে শিখাইছা, তোর শিখানি খান কিতার লাগি আমার বালা লাগে না, যাই মুখি মিলিয়া। আল্লাহ, তারপরে এক দুই দিন লোকে খাইছে, ও জামা। বাবা, দিয়া, তার যা করে দাও না, খালি রুমে থাকলা। আব্বা, আব্বা, আসসালামু আলাইকুম। ভালা আছইন? ও মা গো। দামান গো। আছে, আছে, ঘরো আছে, ঘরো আছে। ও দামান। ভাই দামান, আইয়ো। ইয়া, আসসালামু আলাইকুম আব্বা। ওয়ালাইকুম সালাম। ভালা আছইন নি আপনারা? আল্লায় দিলে রে বাবা, আমরা হকল ভালা আছি। আমি ভালা নায় রে সোনা। কেনে? ও সোনা গো, কেনে রে ভাই তুই ভালা নায়? কেন লাগা আবার কিতা কইতাম? ওই যে তোমার বাপ, মাইকে মাই খালি উঠতে, বইতে, উঠতে, আগতে, মুততে, খালি ফিটানি, খালি ফিটানি। আমি বেটার জ্বালায় করে আমার জীবন শেষ। আইতে সময় দইও গুদিছিলা। আমি মটকির মটকি আধা খান খাইছি, আমি খাইতে পারছি না। ও ভাইসাব, ও আব্বা, ইগুরে মারিও না, ইগু ছোট মানুষ। খালি শয়তানি করে গো মাই, ও বার থাকি বারনি মান থাকি একবারে বাজারো এক সাতানি সাতাইলো, রিস্কার মাঝে এক সাও, টমটমো এক সাতানি সাতাইছে, এর বাদে মনে কইলা খালি ওতা ওতা, খালি বাইরম বাইরম করি। আর রাস্তার মাঝে এক তিনশো খাইয়া লাগছে, হোচ করে আমার। ও দামান বেটা, ইয়া মালিক, তুমি দেখি মাতো না বাবাজি, বেমার উমার না কিতা রে? না বা, বেমার উমার নাই, মাতরাম তো। আল্লাহর ফুয়া মাসর মাঝে কয়বার আসুরির বাড়ি, আবার কস মাতস না দেখি। এরে, কিতা দুন দোল্লা দেখি, ও ভাই, হুনি যাও। খালি দামান্দে আসুন, রসিক আছে এমনি। কিতা লাগি আনছো? তোমারে কিছু কইছিলাম নি বাজারর কথা? বাজারো যাও, বাজার লইয়া গিয়া। ওই, ওই, বাজার তো আন। টেকা গেল তো আমার যাই। টেকা গিয়া আমার কলজাত ধরে গিয়া। কলজাত ধরে না নি? অখন আমার বাপ মারা দেখিয়া তোমার কলজাত ধরি লিছে না নি? সুন্দর মতো বাজার করি লইয়া আও। আরে হুনো, কিপটামি ছাড়ি দেও, কিপটামি করবা না। ও বেটি, কুনু সমস্যা নি? না মা, কিতা সমস্যা? কুনু সমস্যা নাই। ও বেটি মা, জি। তুই খালি দিন দিন হুকাই যাবি, এ? হুকাইবো না নি, রাস্তাত হুনিয়া আইছো না নি? রাস্তা? আব্বা, রাস্তাত কিতা হুনছো? না, চিন্তা না, চিন্তা না, যাও, ঘরো যাও, ঘরো যাও। ওই, আপনারা ঘরো যাও, ফ্যানর তলে যাও। এ, ফ্যানর তলে যাও। দে। আচ্ছা। যাও, ফ্যান চালিয়ে বউক্কা গিয়া। ফ্যানর তলে যাও, আম্মা, ফ্যানর তলে যাও, আমি আই, যাও। ঘরো যাও, রাস্তা উচি উচি রাখিও বেটি। তার ময়লা অইলা থাকলে বেমার আজার আসিব। বেমার আজার থাকতো না, বাদে দেখবা। আর বাবা, এ উপায় হাত কিতা আছে তোমার বাবা? দেখি। বিস্কুট আছে। এগুলো কিতা? ধরো। মিষ্টি আনছো। মিষ্টি লইয়া আইছো নি? ও 1 কেজি মিষ্টি আর 1 কেজি বিস্কুট লইয়া আইছো নি? কয়দিন রইতা কিতা কইবা? এরে, তুমি তো কিতা মাতরায়, হ্যাঁ? কিতা মাততাম? দেখি তো মিষ্টি বালা নি। আইয়া খাইও, যাও। বাবা, মিষ্টি তো আমি স্পেশাল আনতাম। নরমাল মিষ্টি লইয়া আইছো। ও সোনার মাই গো, আবার স্পেশালও বুঝো নি তুমি? আচ্ছা, হুন, হুন রে। তারা যেটা মিষ্টি আনছো, মিষ্টি দি আর বাদ দি দিলাই তারারে। হ্যাঁ? আমি কিতা মাতো তুমি? কিতা? বালা মানষর লাখান বাজারো যাইবায় নি? আমার কাছে টেকা নাই। টেকা নাই না? না, আমার কাছে টেকা নাই। বালিশর তলে টেকা রাখছি নি? ওগুন দিয়ে আমি লই। এবার এই, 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 ইনো হাত দিস না, ইনো হাত দিস না, বান্দি। চিনছো না আমারে। তুমরার তেল দিয়া আমি তুমরারে বিরান করি। এ? তুমরার মিষ্টি অখন আমি বেচি আর তুমরারে বাজার করি আনিয়া খাওয়াই। এ মিষ্টি খাইতায় নি মিষ্টি? এ মিষ্টি খাইতায় নি মিষ্টি? একটা মিষ্টির লগে বিস্কুট ফ্রি। বাজারো গেলে মিষ্টি খাইবায় 20 টেকা দিয়া, আমার গেছে খাইবায় মাত্র 10 টেকার মাঝে বিস্কুট ফ্রি। এ মিষ্টি খাইতায় নি মিষ্টি? এ মিষ্টি খাইলে আইও, খাইলে আইও, তাড়াতাড়ি আইও, বাদে পস্তাইবায় শেষ অইগেলে। এ মিষ্টির লগে বিস্কুট ফ্রি মিষ্টি। বাজারো গিয়া খাইবায় 20 টেকা দিয়া, আমার গেছে খাইবায় 10 টেকা দিয়া মিষ্টি। এ আইও, আইও, মিষ্টি লাগছে মিষ্টি। আইও। কিতা বা মনাই ভাই, তুমি মিষ্টির দোকান দিছো নাকি? ওই গো বইন, মিষ্টির দোকান দিলাইছি আতো, বেচরাম বইয়া ফতো, খাইতায় নি তুমরা মিষ্টি? খাইতাম তো আছলাম। ইতা মিষ্টি কত করি বা? Offer, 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 মিষ্টির দারুণ অফার। এক পিস 10 টেকা, দুই পিস 20 টেকা। মিষ্টি দুই পিস খাইলে বিস্কুট ফ্রি। ইস রে গো, মিষ্টি দেখিয়া তো জান যারগি, অইলে লগে তো টেকা নাই। ও বা, পারলে একটা মিষ্টি মাগনা খাওয়াও না। না গো বইন, ভাইয়ে নানি মাগনা ব্যবসা করি না, বুঝছো নি? টেকা লইয়া বাড়িত থাকি আও, এর বাদে মিষ্টি খাইয়া যাইবায় নে, সমস্যা নাই, বুঝছো? বাইর মিষ্টি যদি খাও নানি, বারবার মন চাইবো খাইতে। ও বাচ্চা, তুমি সুস্বাদু মিষ্টি দোকান কুনদিন খুললে বেটা? আজকে খুলছি এই মাত্র। আচ্ছা, তুমি যেগুলো বলো, ওই তো। মাতিস না। হাতে নাই আংটি, মনে নাই শান্তি, বারবার মনে পড়ে তামান্না তোমার নামটি। কিতা করো গো, বালা আছো নি জানেমান? কইরা মিষ্টি উষ্টি জানে ছার নি, খাইতায় নি? খাইবো বেটা, খাইবো। খাওয়াইতে কিতা যাচ্ছইন নি? খাইবো, খাইবো, খাওয়া, খাওয়া, খাওয়া। তুমি মাতছো না রে মনাইচ্ছা। ই প্রেমময় মিষ্টি, ও তামান্না, জানে চায় নি, কও না কেনে আমার মন খুলিয়া কও। ছার তো জানে, অইলে লগে তো টেকা নাই, খাইতাম কিলাখান? যাও, ডেলডেলা মুখ আর বেলবেলা এক মাত মাতলায়, হে? পতেঙ্গা সাগরর পানি একে হুকাই দিব। কিন্তু কি সুইফান মার টেকা জীবনে হুকাইতো নায়। মিষ্টি জয়টা তোমার জানে চায়, মনাই মিয়ার ফার্মেসি নাই, এখানে খাও, খাও, এখানে ফার্মেসি নাই, মিষ্টির দোকান, জয়টা জানে চায়, তামান্না। মাই গো মাই, ফুরিন্তরে খাওয়াইতায়, নিজর ভাতিজারে খাওয়াইতায় না। তবে এখন আপনার ইচ্ছা। ইগু তোর বর্তমান হবু চাচি, হবু চাচি। তোরে কিতা খাবাইতে কম খাবাইনি রে, খরাফর বাচ্চা? এই, খরাফর বাচ্চা, খাবাইতে কম খাবাইনি? খারাপ না। আগো, খাও। তুমি বিয়া করতায় নি? বিয়া তো বইমু, তোর চাচায় আমারে বিয়া করবা নি? নৌ, বয়স না, বাড়ি মানে পড়েন নৌ। বিয়া করমু নি মানে, আমি তো এক পায়ে খাড়া, মিস্টার তামান্না। এক পায়ে না, দুই পায়ে খাড়া। ওই দুই পায়ে খাড়া। কিতা বেটা, ভাতিজা? অত দৌড় তুলি বিয়ার মাতো গেলে গিনি? আগে মিষ্টি মুখ কর, আগে মিষ্টি তারারে খাওয়া, এর বাদে বিয়ার মাতো যা না কিতা? ওই, ওই, ওই। খাওয়াইতো নি তারারে? খাওয়াইলাও। টেকা দিবে নি? ও আচ্ছা, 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 this, this, this. তুই 20 টেকা দিস। ধরো, কিতা 20 টেকা দিস? 7 টেকা খাও। খাও, খাও, খাও। খাও। ভাতিজা, তুমি একটা লও। খাও। বুঝে খাই জানি, 10 টেকা পিস। বিয়ার মিষ্টি, এটা কেমন খাও? নিমকহারামর গাছ তাড়াইতাছে নি বেটা? খাও, খাও, খাও। খাও, খাও, খাও। খাও। এই দোকান তোমার লাগে, খাও। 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 খাও, খাও। ইমা খাও গো বইন। খাও। ও হালি আমার, খাও। হারামর বাচ্চা দুইটা খাইয়া, বাগর, বাগর, বাগর। হারামর বাচ্চা দুইটা। বাগর বে, তুমি বাগর। দুইটা দিলে মরবে, হারামর বাচ্চা। এই, কিতা লাগাইলিবে? মারিলিবে, ফরার সামান মারিলিবে। ও সুফিয়ান ভাই, ইগুরে ছাড়তে, বাদে মারিলিবায়। আচ্ছা, মরতে মরি যাক, তুমি আর তো হুয়াক দেখাইও না। চাচা, আমি বাড়িত গিয়া বিচার দিমু, তুমি ওগুর লগে প্রেম করো। ইয়াল্লা, ইয়াল্লা, টাটা বালাইছে, টাটা বালাইছে, বেটা, মিষ্টি খা, মিষ্টি খা। খা, একটা খা। বিস্কুট কিতার লাগি? বিস্কুট তো মিষ্টির লগে ফ্রি। তো বা দৌড়ে বাবা। বাবা, বাবা, সারা প্যাকেট নাই। একটা মিষ্টির লগে এক piece biscuit free. তুমি কয়টা খাইছো মিষ্টি? আমি তো খাইছি একটা। একটা, তুমি কয়টা? দুইটা। দুইটা অইলে তিনটা। আমি খাইছি একটা। অইলে, না, ইগু বিল তুমি দিবায় নি? হ্যাঁ, আমি বিল দিমু। দিবায় না নি? দুইটা আর একটা তিনটা, আমি একটা চাইরটা, তুমি কয়টা? আমি একটা। একটা, পাঁচটা, তুমি ছয়টা। তে ছয় পিস তুমি দাম বিস্কুট পাইবা এখানে। দাও, দাও। বাউতে ছয় পিস পাইবা, এখন টেকা বার করো। ছয়টা মিষ্টির দাম দেওয়া আছে। কত অইছে ছয়টা মিষ্টি? ছয়টা মিষ্টি লইলে 60 টেকা। কবে? জি আব্বা। দামান্দে কিতা বিয়ার আগেও লা কিপটামি করতো নি? আব্বা, বিয়ার আগর খবর তো কইতে পারতাম না, কিন্তু বিয়ার বাদে তো তোমার দামান ইলা আছলা না, খুব ভালা মানুষ আছলা, কুনু সময় কিপটামি করছইন না। ও 4-5 মাস অইছে তোমার দামান্দে খুব বেশি কিপটামি করে। ওরে সোনা, বেটায় কিপটামি করার, আমার ফুড়িগুতা হুকাইয়া কি হালত অবস্থা অইছে। এ বানি, তুই তো বিয়ার আগে যে মুটে লুত লুত আছলে ওগুলা খা। এ, ইনো এ তুমি হুকাই গেলে, দিলাই কিতা খাওয়াইবায় নি? কিওর খাওয়াইতো? খাওয়াইলে কি আমার ফুড়ি ইলা অয়? হুনলা না নি গাড়িত বেটার ইয়ো সুর? কি আর সুর উঠছে ফাত্তর? বাবা, হ্যাঁ? কিতা কইলা ফাত্তর বুঝলাম না। ও বেটি, ও বা টমটমে আইরাম। টমটমর ড্রাইভারে জিকার কই যাইতায়? বড় মুখ করি কইলাম, আমার দামান্দর বাড়ি যাইতাম। কইলো, দামান্দর নাম কিতা? কইলাম, মনাই মিয়া। কয়, কিপটা এক ফাত্তরর বাড়ি যাইরায়। ঠিকউ কইছে, বেচারা তার ভুল কইছে না। তোমার দামানও 4-5 মাস থাকি ধরিয়া ফাত্তর অই গেছে। ইয়া মালিক, ইলা অইলে তো একবারে বেউফা অইযিবো। আমার বংশ খাওরা বংশর মানুষ, আমার হকলটি অইলা কিতা ফিতো মরতা পারইন না বেটি। বেটায় যদি ইতা করে না নি, তুই 4-5 মাসর লাগি আইবে, বাড়িত আইবে অনো। ওই, ওই, ইয়া জানি, তুই আই আন্ডা বাড়ি জানি। তো ভাত, মাছ, মাংস খাইবে না নি, খাইবে না নি, ও ওগুলা খাই না, বাইরে লুচলি তো দিবে না। আচ্ছা, ঠিক আছে, তো দুলাভাই আউক্কা, বুঝাইয়া কইমুনে। ও তো ভাই, এক কাম কর, ফারস্তে বেটারও লগে লইলা, ভালা মন্দ রান্ধিয়া খাওয়াইমুনে। এই, কি দিছি? না রে, ওগুলো ওখান বেঁচে দিতাম। তুই একজন বেটিন থাকি আরো বাদ, আরো বাদ, একটা আরে, বেটিন। তুমি বেঁচে, ইয়ে বেটি, তোর জামাই কিতা পাত্তর খাওয়াই? আধা ঘন্টা তো নি বওয়ার। কুনু কাস্টমারের তো গন্ধ পাইরাম না। কিতা করতাম কও চাই এবলা? মাত্র দুই টিপ মারছি, 50 টেকা পাইছি। আচ্ছা, অইন দিলাইছইন, কুবায় ফোন করতো নি। হায় রে, সমীরুনের মা, তোরে লইয়া যন্ত্রণা আমার। তোর ফোন আইবো আমি জানি। 2 টেকা রুজি করলাম না ফোন। হ্যালো? কও, কও, কিতা কইলা? তাড়াতাড়ি কও। লতা আনতাম নাই নি? ইছা মাছ। বাবা, বড় সুন্দর করি কইরা। কিন্তু তেল যাইবো কার মতোই মিয়ার। মাত্র 50 টেকা রুজি করছি, এখনো টিপ পাইরাম না, বুঝছো নি? রাখো ফোন, রাখো। গাড়ি চালানির মাঝে ফোন দিবায় না, না করলাম। জানো, আমরার মাইন্ড কই থাকে, মন কই থাকে, প্যাসেঞ্জারে লইয়া কিলা সুন্দর করি চালাইয়া যাইতাম। তুমার তান ফোনে চালাই অ্যাক্সিডেন্ট করি মরমু, লগে প্যাসেঞ্জারও মরবো। রাখো ফোন কইলাম। উপর, উপর। একটা টেকা রুজি করতাম পারছি না। ফোন, ইছা মাছ, লতা, বাবা, হায় লতা রে। কি রোদির মাঝে বাজারো যাইতাম কিলান বাসু নাহি? ও দেখা যার তো গাড়ি এখান আছে, ওখানে যাইগি। 500 টেকার বাজার, 1000 টেকা রুজি নাই। মতই ভাই রে। অয়। আইজ আমারে লইয়া বাজারো। বাজারো, বাজারো কিতা বা? তুমারে তো পাই না রে বউ। আগের 50 টেকা নু পাইতাম। হায় রে হায়, কুন দিনকুর 50 টেকা পাইতে বেটা মরিছি রে অখন, বাসা। ই 50 টেকা তোর লই। হায় রে হায়, কুন দিনকুর 50 টেকা পাইতে বেটা মরিছি রে অখন। তোর 50 টেকা দিয়াও আমি মরমু, বুঝছস? যে টাটা ওরা রইদ তুলছে, রইদে দি চাইতেও ডর করে গিয়া, বুঝছস তুই? আয় আমারে লইয়া বাজারো, টেকা দিমুনে বাড়া। আগে যে 50 টেকা পাইতাম, অখানটা দিলাও। আরে ভাই, কইলাম তো দিমু, আগে গাড়ি তুল আমারে, গাড়ি যা। কোন দিন দিবায়? জাফলঙ্গের পাত্তর একে বালা, তুমি এর চেয়ে কঠিন মাল। মতই, মাততে মাততে কিন্তু বেশি মাতিল যায়, হ্যাঁ? এরে, বেড়াছেড়ার মাত মাতিও না, নাইলে আনি গাউত মাঝে আনি গাড়ি চালাইতে পারতায় না। কিতা কইলে? গাড়ি চালাইবার লাগি তা না নি? ই গাঁও কিতা তুমার বাপের নি? আমি তুমার বাপরে খাইয়া বড় অইছি নি? আমার বাপরে খাইয়া বড় অইছি। আমার গোষ্ঠী সম্বন্ধে তুমার ধারণা নাই? ধারণা আছে। প্রত্যেকটা ঘরে ঘরে আমার গোষ্ঠীর ফুয়াইন আছে। ধরবো, ধইরা শেষ করিলিবো তুমারে, বুঝছো নি? টেকা বালা বালা দিলা, পরে তুমারে তুলমু গাড়িত পাই, আমার কথা অইলো। ইয়া মালিক মতই, মাতিয়া মনাইর মগজ করিলছস গরম, বাড়িয়া করমু নরম, ফাইলিবে পাবলিকর গেছে শরম, বুঝছস নি? আগে তো গাড়ি তুলতে বেটা, আগে তো গাড়ি ছাড়তে, এর বাদে না টেকা পাইতে। গাড়ি তুলার আগে টেকা পাইলতে নি তুই? বাবা রে ভাই রে, তোরে খুব বালা করি আমি চিনি। বালা বালা মাইতা গাড়িত উঠবে। আগলস কেমনে দৌড়িয়া যাস, তুকাইয়া মিলে না। অতএব আগে টাকা দেও, পরে গাড়ি চলবে, তেল দিবে গাড়িতে। এ বেটা হুন, তোর টেকা নানি তুই পাইবে, তুই অখন গাড়ি ছাড়, আমি বাজারো গিয়া নি তোর টেকা দিমুনে, আমার কাছে বাংটি নাই। আয়। হাছা কইরা তো মনাইমা, দিলাইবা, দেখো, আজকুরটা লগে পরের দিনেরটাও দিতে অইবো, এক লগে দিলাইবা, ভাইও খুশি অইয়া লই, এম বউয়ে কইছে লতা নিতাম রে, অবশ্য নিতা, লতার তো দাম বুঝরা, ইছা মাছেরও দাম, অতএব পয়সা দিলাইবা, ভাই খুশি অইয়া যাইমু কিতা। হায় রে হায়, লতা নিবে নে, ইছা নিবে নে, তোর বউর লাগি, বুঝছস নি? আমারও ঘরো কুটুম আইছইন, আমি লইয়া যাইতে অইবো, বাসা, গাড়ি ছাড়, গাড়ি ছাড়, গাড়ি ছাড়। দেখো, বুঝছো? টেকা দিমুনে, গাড়ি ছাড়, গাড়ি ছাড়। আচ্ছা, গাড়ি ছাড়, গাড়ি ছাড়। আরে, বউর যন্ত্রণা তুই কি বুঝবি রে, মনাই? বউর অনেক যন্ত্রণা, ও ছাড়লাম, বিসমিল্লাহ। আচ্ছা, যা, যা, যা। বিয়া করি আমি নিজেও মরি গেছি। ওরে মনাই, হ্যাঁ? বউর জ্বালা বড় জ্বালা রে ভাই। ওই ও বেটা। আজকে কইছে লতা খাইতো, বুঝছো নি? আমার তো অইছে গিয়া দুই দিন বাদে বাদে আনি, বুঝছস নি? হ্যাঁ। ও হরি হালা আইন বাড়িত আইয়া আর ইতা তিন ঝামেলা রে ভাই, ইতা কিতা কইতাম আর কিতা মাততাম। দুই দিন যায় না তারা আইন, দুই দিন যায় না তারা আইন, বুঝছস নি? মানে নিজে যন্ত্রণা। একলা আনানি বেটা আমি। একলা এক জানি মানুষ। মাতো বেশি বা, তোমার মাত, আমার মাতটাও নয় একবার। আমার রিস্কা তোর হৌরার হরি আইছইন বে। তোর রিস্কা আইছইন নি? হয়, হয়, হয়। ই টেম্পোরারির বাচ্চারা মাত মাতিস না রে ভাই, বুঝছস নি? ওই যে আমার হউ, হ্যাঁ। খানিত কিন্তু খুব ডাট। ওই রে বেটা কিন্তু শরীর হয় না। একটা মানুষের বাইরে, বুঝছস নি? হ্যাঁ। খানিও চিবাইলায়, বেশি খাইলে চিবাইলায়। আইলাম তো বাজারর কান্দাত। যদি বাজারো গিয়া নামি, তাইলে তো বিজাঙ্গার বাচ্চারে ভাড়া দেওয়া লাগবো। আরো ডাবল ভাড়া। এক কাম করি, অখানো বুদ্ধি করি নামি যাই। হ্যালো, মতই, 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 ব্রেক মার, ব্রেক মার, ব্রেক মার। ইয়াল্লা, ফোন আইছে, ফোন আইছে, ফোন আইছে, ফোন আইছে। হ্যালো? কিতা? কিতা কইলে? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আমার বউ বিষে ধরছে নি? ও নাই। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। এই, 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 এই। বেইমানের বেইমান। কুফার কুফা। মাত্র 50টা টেকা রুজি করছি, কুফা লাগাইয়া গেছে গি, চিটারের চিটার। পাইরে মনাই, আমার 50 টেকা আগের পাইতা, মনে করুন 500 টেকা পাইতো তাই। কিতা অইছে বা মতই ভাই? কারে গাইল্লা? মনাই বেইমানরে গাইল দিরাম, কত বালায় বালায় উঠছে বা। দেখো বা, আমি গরিব মানুষ, হ্যাঁ? 50টা টেকা পাই বউত আগের। কইছে 50 টেকা মিলাই 100 টেকা আমার দিলাইবো। অনে কয় বাজারও দেইতো, কয় বউর পেটো বেদনা ধরছে। চিটার, চিটারের বাচ্চা চিটার। ওবা, মনাই ভাই কিতা ভাড়া দিয়া গেছইন না নি? কিতার বা ভাড়া দিয়া যাইতো? বেইমানের বেইমান, চিটারের চিটার। পুরান দাগের 50টা টেকা পাই থাকতে। কইছে এক লগে দিলাইমু রে ভাই, তোরে ভাড়াটা। আর যাইতো কি পারে নি বেইমানি করিও আমার লগে, হ্যাঁ? হুনো বা, আস্তা গাঁওর মাইনষে মনাই ভাইরে ডরাইন। বেটা অইলো ফাত্তর কিপটা মানুষ। তুমি আর মানুষ পাইছো না রে বাবা, অউ বেটারে তুমি গাড়িত তুললায়। তা করমু রে ভাই, যে মিষ্টি মিষ্টি মাত মাতছে, আমি মনে করছি পয়সা আজকে আরো বেশি দিবো আমারে। কের পয়সা বেশি দিতো, হ্যাঁ? সাপরে বিশ্বাস করা বালা, তবু মনাইরে বিশ্বাস করা ঠিক নায়। আচ্ছা, আচ্ছা, আর কিতা আর করবায়? কপালো নাই রে ভাই তুমার। যাওগি, যাওগি বাজারো যাওগি, প্যাসেঞ্জার পাইবায় নি? আছে নি 100টা টেকা লগে? না রে ভাই, আমার লগে, অউ বাজারো গেছি, গিয়া তুমার খরচ করি আইছি। তে আর যাই গিয়া? যাও, আল্লাহ হাফেজ। উনি বিদেশ তুমার ভাই আইন। ফোন দিরে নি আবার? দিরে নি? হ্যালো, এই, এই, এই কুফান্নির কুফান্নি। খাওয়াইমু তুমারে আজকু বালা করি, এই ইচ্ছা আর জকিতা লতা, বুঝছো? রাখ, কুফার কুফা। তোর মাঝে যাই আমার ছাতা পড়তে। গাড়ি স্টার্ট দেওয়া ভুলি গিয়া। গাছ পড়ে গেছে রে। উঠ। আবার যাও, ডেকলি যাও, ডেকলি যাও। দেখি তুমার কিসমত। উঠছে, উঠছে, উঠছে। তোর তো বেটা সান কপাল বে। তোর লইয়া আইও দেখা যায়, চাচায় পয়লা দিন, ইয়া মাবুদে কই, ইয়া কইস, দৌড়, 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 দৌড়। নে, নে। বাজার থাকি কাঁচা মরিচ আনবি 20 টেকার, বুঝছত নি? অইবো, অইবো। আর অগুইন বা কাঁচা মরিচ পাইরা নি, বুইন্না খাইমু, তেমন কিলা মজা লাগে, সরসরা করিয়া। ও গোবর শুনলো, গোবর শুনলো। বিয়া করিয়া আর তিন বিপদর মাঝে পড়ছি। মাইলে উড়ির মা বাবা আইন ডেইলি। এগুলো এটাই নয়। ঠিক আছে? এই, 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 ভাতিজা সুফিয়ান। ইনো কিতা করবে? সালাম আলাইকুম চাচা, মাছ মাররাম বা। মাছ মরে নি বেটায়? জি চাচা, মরে আলহামদুলিল্লাহ। বড় মজার মাছ। এই, এবার আসেন, দেখি তোর কয়টা মারলা, এবার আসেন। না চাচা, দেখি যা। তুই তো নাতি বে, নাতি। তোর বড় ভাইর ফুয়া নানি? দেখি দেখ। ইয়া, মাশাআল্লাহ, মাশাআল্লাহ। বাক্কা মাছ মারিলছো বে। কুন সময় লাগছলায়? ও একটু আগে লাগছি বা। মাই, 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 মাই। এ, ইগে কার গঠন হইল বে? ও বা, মনে হচ্ছে, ইগে তো বলছে তার মার ডুল বা। ওই, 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 তোর ভাই তো কত সুন্দর মানুষ। এই, তোর মা কিতা কালা নি? ধুর, আমার মা যে সুন্দর। তে তুই কালা অইলে কিলা? আল্লায় বানাইছইন। মাই, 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 এই, ইগু তো তুতাত বেশি স্প্রিং লাগাইল বে, যে সুন্দর মাতে ফটফটাইয়া। ইগু তো মনে হচ্ছে যে চালু বা। আর আমার কালা ভাতিজার কপাল যে বালা রবো, ওই তো তারে লইয়া আইছি মাছ মারাত নানি, এক ডেক মারিলাম। আধা ডেক মারিলছি প্রায়, ওইলে আমার ভাতিজা তো কালা, কিন্তু তার বাপ কত সুন্দর, মা একবারে দুধে আলতা গায়ে বরন, ফিক গিললে গলাম গায়ে যে যার দেখা যার, কিন্তু হে কালা অই গেছে বেজাতর বাচ্চা। হে রে, সুজচ্চা, আমি যাইরাম গি বাড়িত, আমারে খালি কালা কালা কও। ইয়া, ভাতিজার তো দেখা যায় তুকারও আছে বে। ইতা ঢং করে বেটা এবড়া, তুই বুঝতে নায়, তোর চাচা নানি ইগু? মানষর রং লইয়া মাতা যায় নি বা, আল্লায় আমারে কালা বানাইছইন। হুনছি তাইনও আগে ছোটবেলায় কালা আছলা, মেকআপ মারিয়া বলে সুন্দর অইছইন। মাই, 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 ভাতিজা তো মার বাড়ি বাউন্ডারি। কিতা রে সুফিয়ান, তুই বুলে মেকআপ মারিয়া বুলে দল অইছস, সুন্দর অইছস, কিজাত ক্রিম মারো? দূরর বা মনাইচ্চা, তুমি ওগুর লগে ফাল দিরায়, ইগুর লগে তুমিও মাততে পারতায় না, আমার বাপেও পারতা না, ইগু যে পাকনা রে বাবা। ওই, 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 ওই। এ বেটা, নাতি, তুই কিতা লেখাপড়া করস নি? ওই, ওই, লেখাপড়া করি। কোন ক্লাসে পড়স? টুত পড়ি। ইয়া মালিক, কিতা বে, অত বড় দেওমারা বেটা, এবার টুত পড়স নি? আমি চাইরবার ফেল মারিয়া আছি। ও মনাইচ্চা, তার শরীলে আঙ্গটে গঠনে দেখরায়নি কতখান উঁচা লাম্বা, কিন্তু তার বয়স বেশি নায়, কিন্তু বয়স অনুযায়ী সিক্সো পড়তে আছলো। এলিয়নর হিসাবে খালি বাগাবাগি করে। ওয়ান টু কুনু সুরত পাস করছে, যুন বাগা না মারতো তে সিক্সো থাকলো নি। এরে, আমারে এলিয়নর ছাও কইও না, আমি মানুষর বাইচ্চা, তুমি অইলা এলিয়নর বাইচ্চা। মাই, মাই, দেখরায়নি, কিন্তু ডাইরেক্ট অ্যাকশন, এ সুফিয়ান। তোর ভাই ইলান মুরব্বি নায় বে, হে যে মুরব্বি অইছে, তার মা কিতা ইলা মুরব্বি নি বে? তার মার অবশ্য অত মুরব্বি মুরব্বি নায়, কিন্তু হে বাইক্কা অইছে, তা আতো বানা করে, আতো বানা তার নানার লাখান। ওই, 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 এই, ইলা মুরব্বিয়ানা করিস না, বাদে মানষর নজর লাগবো তোর উপরে। দূর, তুমি বেশি মাতিও না, তুমি কই যিতায় যাও গিয়া, আমরারে মাছ মারার দেও। মাই গো সোনার মাই, দেখরায়নি, হি মাতর কন্ডিশন বে, ইয়া মাতর লগে বারুদ জ্বলের বে। এ আরে ভাই, চাচার লগে না মাতিস না, বেয়াদবি করছ নি? আচ্ছা, আর বেয়াদবি করতাম না। বেশি বুঝে রে বা। এ সুফিয়া। জি। ওইটা, ও যে আনি ফুবর জমিন। জি, জি। অনো সকালে আইতে সময় যত মাছ দেখছি, আর চেং আর চেঙ্গর ফোনাই, ওগুন আনলে তো মারিয়া খাইতে পারলায় নে তুমরা। আচ্ছা, কথা অইছে, আরে ভাই, দেখি শানু মামু তোমার দিকে মারি মাছ আছে নি? যা চাই, যা চাই, যা রে, নাতি যা। ও চাচা, দেখো, দেখো গো না, আমার কাছে দেখো মাছ। এ, আমার ভিতরে দেখো, খুব সুন্দর মাছ। আচ্ছা, যা, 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 যা। বেশি বাংলা মরিচ, আইও। অনো আছি চাচা, আছি, ওগুন লইয়া, বুঝছো নি? ও, তাই তো। ওই আমি আছি, যাও। দুই তিন কেউ মারিয়া আইও, বুঝছো নি? বেক্কা পাইলিবা, যাও। ওরে, ওরে, বাদন শানু মামু কোনটা কই? না, না, কিতা অইতো, এমনেও তার মাথাত চুল নাই, বাড়ি বাড়ি চুল্লু উড়াই দিও। নাই রে, বাটাই দিও। আট বেটা, আট, বাদ দিয়া। যাও, যাও, চাচা, আছি, যাও, যাও। ওরে, তাই তো বা। যাও, যাও। কেউ মারিয়া যাও, কেউ মারিয়া যাও। যাও রে বাবা। অকলো তুমরা মনাইচ্চারে চিনছো না। মনাইচ্চা যাইতা আছলা বাজারো। কিন্তু বাজার করতে অইলে টেকা লাগে 1000, 1000 তো আর নাই। অউ হরিয়া আইছইন কিতা দিয়া খাওয়াইতাম। তুমরা মাছ দিয়া গেলায় চাচার আতো। অউ লইয়া যাইমুগি আমি আমার বাড়িত, হউর হরিয়া গুনতে খাইবা। যাও, যাও, যাও। বাক্কা মাছ আছে। দুই তরকারি লইয়া যাই আর কি বাড়ি। ও চাঁদিয়া বেগম, চাঁদিয়া বেগম। আইয়া। বইয়া, বইয়া। বুঝলাম না। কিতা? তুমারে আমি পাঠাইলাম বাজারো মাছ আনতায়, মুরুগ উরুগ আনতায়। তুমি এডি কার ডেগ লই আইছো অত করি? হায় রে হায়, ডেগ নায়, ওই দেখো মাছ লই আইছে, মাছ। ওই তুলে। এ? গরু গুস আনছন না মুরুগ আনছন? দূর বেটা কানা, গরু গুস পাইতাম কই? ওই দেখ, মাছ লই আইছি। মাছ লই আইছো না? হ্যাঁ? ই কার মাছ লই আইছো, ডেগ সুদ্ধা? হায় রে হায়, কার মাছ লই আইছি ইতা দেখিয়া তুমি কিতা করতায়? আমি মাছ লই আইছি, হাজমা মাছ আছে, গাঁওর মাছ আছে, বুঝছো নি? ওগুন রান্ধিয়া তারারে খাওয়াও। ছি, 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 কিপটামি লাগাইছো আবার নানি? অগুন কার মাছ লই আইছো, সুন্দর মতো মাছ অগুন দিয়াও আর মুরুগ লইয়াও গি যাও। আর মাতিস না রে গো বউ, খালি বেজাল বাড়াইস না। টেকা 500 লইয়া গেছলাম, বুঝছস নি? কই একটা মুরুগ আনি দিবো নে। ইয়া মালিক, কিতা কইতাম আর কিতা মাততাম। রাস্তার মাঝে খালি গেছি, এর মাঝে নু 500 কোটি টেকা পড়ি গেল আমার। অতার লাগি অখন কিতা করতাম, বাদে অগুন লইয়া আইছি, আর তুমি 50 টেকা দি। কিতা কইলে তুমি? তুমি টেকা হারাইলিছো? আমি একজনে জীবনে বিশ্বাস করতাম না যে তুমি টেকা হারাইলিছো। ওই দিলে, আন্ডারে তো না ফুরু মাছ খাই না। ইতা আন্ডা মাইজে না নি উটকি দেইন, আন্ডা মাংস আর ওটা বড় বড় মাছ ওটা খায়। ভাই, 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 হুন্ডা নি মাতি যে লাম্বা জিগরা তু। এ, মানষর বাড়িত যদি মেহমান আয়, তাইলে মেহমানে মাতে না, যেতা দিয়া খাওয়াই না, ওটা দিয়া সবর করে খাই যায়। এরে, ওগুন তক্তা করি বুনিয়া তারারে খাওয়াও, ইতা মাছর মর্ম বুঝা নি? ইতা হুরু মাছ খাইলে চউখর পাওয়ার বাড়ে, বুঝছো? শরীরো শক্তি অয়। বুঝছো? ইতা তক্তা করি বুনিয়া তারারে খাওয়াও। আমি ইতা মাছ বানাইতে পারতাম না, রাঁধতে পারতাম না। অয় নি? না। আমি নিজে রান্ধিয়া তোর আইজকু সবরে খাওয়াই। যা, খাওয়াও। তোর জামাই রান্ধা দিনি নি, মাছ মারার? তোর যা, মাতিস না। তুই খাইবি না, আমার গলাত কাটা লাগি যায়। আমি তো খাইতাম না। আমার মাছ লইয়া গেছে কি? ওই যে তার বেমাইস না, বেমাইস না, কইলাম না বাড়িত যাই। যা তোরা লাগলে মনে হয় বাড়ি ঘর জ্বালাইলিমু বেটা আগুন দি। কান্দিস না। তুমার নু চাচা দিয়া আইছো গুরে মাছ। এলিয়নর বাচ্চা, তুই করে তুই দেখতে আসনি বেটাই বা আসনি না গেছে। আসনি না গেছে। আমি এলিয়ন না, আমার মানুষ। পাকনামি করিস না। তুমি এলিয়ন, তুমি এলিয়ন। এই কিতা রে? তুমরা দুইগু সকাল থাকি কই আছলায়? তুকাইতে তুকাইতে নাই। কেনে? আমরা তুকাইতা কেনে? বাড়িত গেলে খালি মারো। ওইসে মাতিস না। ওর আমরা মাছ মারাত আছলাম। এই, তুই মাছ মারাত যাইতে ইগুরে লইয়া গেলে কেনে? তার মায় সকাল থাকি চিল্লার। ওই শুন তো না, কল লইয়া। এ, হুন্ডাইনি নিমসার বাচ্চার মাত। এই, তোর স্কুল কই? স্কুল বাগা মারলে কেনে? ওই, ওই, ওর নামে নাই। ওই, তোর নামে নাই। বেঙ্গাটা লাগিছে, হুনো। গরু অইবা, পড়াশোনা না করিয়া। কিতা বেঙ্গা লাগছে? ও, তান চাচা, মনাইচ্চা, লইয়া গেছইন গি মাছ। হকলতার মাছ আছে নি? ও বা, অনো মাছ মাররাম ইসমাইল বেটার টুমাত, বুঝছো নি? আইছইন মনাইচ্চা, আইয়া বেটাইন অকল মাছ লইয়া গেছইন গি। বেক্কল লম্বা রেক, যেগিও রাস্তায় করে ফেক, কিতা বুঝে বেঙ্গ করি নাম লাগাইছে শেখ। আইয়া যে সুন্দর মাত মাতলো বেটা শয়তানর বাইচ্চায়, আস্তা ডেক মাছ লইয়া গেল গি। হে? মনাইচ্চা লইয়া গেল গি মাছ? এই, তুমরা কিতা করছো? হে? তুমরা সামন থাকি মাছ লইয়া গেল গি, তুমরা আটকাইতে পারলে না? তুমরা কিতা মুখো মেরা ফিটা হারাইয়া বইছলায় না কিতা? ওরে, আমরার মুখো ফিটা হারাইলাম না, বুঝছো নি? বেটায় দেখা যায় আমরার সোনার বইয়ম একটা। বইয়ম একটা দেখাইয়া কইলো, "ও যাও হউ টুমাত, গিয়া শানুর মামু টুমাত একটা খেউ দেও। দেখবায় নে মাছে খালি বিড়বিড়ি করে।" গেছলাম না, বেটার গেছে বিশ্বাস করি ডেকটা থইয়া। পারেনি করে আবার বাইচ্চা লইয়া যায় দুই আস্তা ডেক। আর আমার তো সিধা গিয়া কিচ্ছু দেখছে না, বুঝছো নি? করে দিয়া দেখি মনে হয় ওটা নাই। হে? দেখলায় নি, দেখলায় নি, ও কিতা করলা? মুরব্বি বেটা অইয়া হুরুতাইন্তর মাছ লইয়া গেলা গি। আও চাইন আমার লগে তার বাড়ি। কেউ মারো তার অনু লাত। তুমি এত মুরব্বিয়ানা করিও না, তুমি মুরব্বিয়ানা করিও না। ওইসে রে ভাই। পাকনার ঘরো পাকনা। তোমার আও। কইছি 100 দিন আও। মারতায় না, আটো, আটো, আটো। আর অত বড় সাহস। তুমরার গেছ থাকি দুই তরকারি মাছ লইয়া গেল গি। তুমরা দুইটা মাইনষে কুন্তা করতায় পারলায় না। হে? সময় পাইছি না, নাইলে কাঞ্চি মারি লইয়া পড়ি গেলাম। ও মেম্বার, খাড়াও চাইন। তুমার গেছে একটা বিচার। বিচার? কিওর বিচার বেটা? অদ্দা, মনাইচ্চা নানি, ছোট চাচা আমার কাছ থাকি নানি মাছ লইয়া গেছইন গি, ওগুর বিচার করিয়া দেও। এ বেটা, মনাই তো চাচা নায়। চাচা, আমি তো তোর চাচা নানি, আমি বেটা চাচা ডাকি। মনাই, ও লইচ্ছা, আমরা অনো মাছ মাররাম, বুঝছো নি, শানুর মামু টুমাত। পারেনি, পারেনি নিমার আমার বাইচ্চা, আমরা ঠকাইয়া একটা মাছ লইয়া যাইতো গি। হায়, যেমন তো দুই তরকারি অইলো না রে বাবা, ও বিচারটা তুমি কইরা দেও। ইয়া মাবুদ, দুই তরকারির মাছ নিছে গি? ওই বা, দেখলায় নি কিতা চুরামি লাগাইলো, হে মুরব্বি মানুষ অইয়া হুরুতাইন্তর গেছ থাকি মাছ লইয়া গেল গি। ও বা মেম্বার দা, তুমিও বিচারখান তা করিয়া দেও, নাইলে বেটার বাড়ি ঘর গিয়া ভাঙ্গিয়া দিয়া আইমু। যাও রে দুখ, যাও রে দুখ, যাও রে দুখ, ও খারাপর খারাপ। তুমারে 100 দিন কইলাম মারতায় না, বাস থাকি সিংলা বড় অই গেছে, হে? ও ভাই, এই, তুই কি কইবে? ও বল দে, বল দে, বল দে, ও বাচ্চা। 100 দিন কইছি, আমার মুখর উপরে মারতায় না। তোর তো দাঁত দিস না, হাত দিস না, হাত দিস না, হাত দিস না, হাত দিস না। তুমারে কইছি নি ওগুরে মারার লাগি, সুজা অইয়া উবাও মে। দেখরা নি বা মেম্বার দা, তাইন আমার কি জাত মাইর মারলা। ও, তুই কার ফুয়া রে? আমি নি, তারা দুইজনর বড় লাঠির ফুয়া। লাঠির ফুয়া? এ বেটা, লাঠি কেগু? ও লিমন নি? লিমনর ফুয়া নি তুই? ও বা, আমার বড় ভাইসাবর ফুয়া, তার বাপ নু বিদেশ। ও মেম্বার চা, আপনে গাঁওর মাথা, ভোট দিয়া কষ্ট মষ্ট করি মেম্বার বানাইছি, বুঝছো নি? আপনে আউক্কা আমরার লগে, আমরা যদি দুইও ভাই আর ভাতিজা যাই, ইনো বিরাট গন্ডগোল ঘটি দিতে পারে, এবং কি হাফ মার্ডার অই দিতে পারে। এর লাগি কইরাম, আপনে আমরার লগে আউক্কা, গিয়া দুই তরকারি মাছ উদ্ধার কইরা দেউক্কা। ওই, আইও রে বা, সুন্দর সমাধান দিবা। না রে বা, আমার অখন সময় নাই, আমি যাইতাম আর অখন। আইও রে বা, একদিনে কুন্তা অইতো যাইতো না, আয়, আধা ঘন্টার কাম, আইও, আইও। কিতা রে, যাইতাম নি? ওই, আইও, আইও। আচ্ছা, তে আর আয়। বেটার বাড়ির একবারে নালা বাইরে আইলি। ও মনাই, মনাই। কে? ওই আগো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কি করছো? তোমার বেটা কই? ঘরো আছে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনে কে? আপনারে তো চিনলাম না। আমারে চিনতা নায়, আমি অইলাম গি মনাই ও। ও, এ তো আমার বিয়াই। এ আপনার দামান কই? ডাক দেউক্কা চাই। জি, আমি ডাক দিরাম। এরে, কই গেলায়? ও দামান। কিতা? তোমারে তো কই আইছি। আসসালামু আলাইকুম মেম্বার চাচা। ভালা আছইন নি? ওয়ালাইকুম আসসালাম। ও বা, তোমারে কত ভালা মানুষ জানতাম। তুমি আমরার মাছ লইয়া আইলা কেনে? চুরর বাইচ্চা চুর। এরে, ইতা কিতা হুনি? তুমি তারার মাছ লইয়া আইছো বাড়িত নানি? দূর, কানাকা মাতছো না। এই, নিমসার বাইচ্চা কিতা মাতো? দে ভাত। তোর ভাতিজার মাত হুনতে নি? ও বা, কিতা মাততাম আর কিতা হুনতাম? কত বড় কাম করলায়? ওতা তিবিল হুরুতাইন্তে মাছ মাররা, তুমি লইয়া আইলে, হে? ওই রে, ওই, ওই। হে, পুকুর ভিতরে যা, পুকুর ভিতরে যা, ওই অবায় পাঠাইয়া। দুম পুরা টাটা রোদির মাঝে আমার ভাতিজার আমি মাছ মারছি। আমি তো সুন্দর সান্দর আছি, কালা অই গেছি, আর ইগু তো এমনে জন্মগত কালা। হবায় বাপ মারি ডোজ মারি পাঠাইয়া বেটা, তুমি নিমার আমার দুই তরকারি মাছ লইয়া আইলা, বরাবর বাইচ্চা। বাবা, ইটা কিতা হুনি বা? কয় কাজিলি, আগে তো দামান কিপটা জানতাম, অখন দেখি চুর। এরে, তুমি তো কিতা লাগাইছো, হ্যাঁ? আমার মা বাপরে অলা বেইজ্জতি করায় নি, হ্যাঁ? আমি কই বেইজ্জতি করলাম? আমি কিতা বেইজ্জতি করলাম? বেইজ্জতি করছো না। তে? তুমি তারার মাছ কিতার লাগি চুরি করি আনছো? ওই যে কম মাত। ওরে বউ, কিতা অইছে, কিতার লাগি তুমরা আইছো? আর আমি তুমরার মাছ কেনে আনতাম? ও মনাই, তোরে তো জানতাম বে ফাত্তর, চুর তো নায়। ও ইতা কিতা হুনি? বালায় বালায় তারার মাছ কুন্তা দিলা, আর নায় খুব অসুবিধা অইবো। ওই, ওই, আরে মাছ কুন্তা দিলাও, নাইলে বাড়িত মাইর লাগাই দিমু। তুমি আর মাতিও না মে হালা। এরে, আমি তারার মাছ আনিয়া দিলাম ইয়া। চুপ থাক, কিওর মাছ দিতে? দেখরে নি, ও দেড় আংলি ফুয়া কিতা মাতে, এ বেটা ফাহাদ। তোর ভাই বিদেশর অগু তো অত বালা, তুমরার বড় ভাই, আস্তা গাঁওর মাইনষে জানইন, ইগু তো ফাকলো কিলান, হে? মাছ চাইরটা আনিলছি, আমার ঘরো রান্ধিলছি, আমার হউর বাড়ির মানুষ আইছইন, তারা জিতা হাজমা মাছ খাইতা জমিনর, তারা মারছইন, বল করি মাছ আনিলছি। তুমরারে আমি নিজর ভাতিজা মনো করি, হি? অখন তুমরা সমাজও বুঝো না। আমার ঘর ভর্তি মেহমান, আমার হউর বাড়ির শরমর কুটুম আইছইন, তুমরা আইয়া লাগাইলা উল্টা পাল্টা মাত। আমারে কলে কলে কইলায় না কেনে? তুমরা আমারে তিতকিনা ফুয়ারে দি বেইজ্জত করাইলায়। বাবা, আমার তিতকিনা কলে। বাবা, তুমি মাছ আনিয়া দাও, চুরর বাইচ্চা, চুরর বেগো বাদ দিলিমু। যেমনে মারমু, চোর খরাপর বাচ্চা, কিতা মাতরে? তো বাবা, চোর মারিয়া দে। এই, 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 ওয়াল্লা রে। ইতা কিতা করছস বে তুই? বাবা, করছি। তোমার দামান্দে মাছ আনলো বলে। খরাপর, খরাপর। খরাপর বাচ্চা। আজকে তোমার ভাই আগুন ধরাইমু। আমার এমরা ধরাইবা। আমার এমরা ধরাইবা। তোমরা কিতা লাগাইলা? বন্ধ করো। এ মনাই, ইতা কিতা লাগাইছত? তারার মাছ কুনগু মাই আনিয়া দিলাও তুমি? ও বেটি মাই, এক কাম করো রে গো মাই, ও তারার মাছ কুন যেহেতু রানছো না, অগুন তো আনিয়া দিলাও। না, না, আব্বা, মাছ দেওয়া যাইতো না। কত বড় কাম করছে, তিতকিনার বাচ্চা। এ, বা, তুমি চুপ করো। আফের তো অগুর লগে লাগরায়। আব্বা, আমি মাছ আনিয়া দিয়া। উবা। দামান্দর মুখে খেয়াল রাখো। উবা বে। আব্বা, দাঁড়ান, গিলাম তুকুম করে। ও বেটা, তুই মুখ বন্ধ কর। ইতা করস কেনে? উত্তুকুনি ফুয়া। দিলাই তোমারে পিটি লই তুমি ফুয়া। ইওর ভিট্টো, দিছি ওর। দিছি। আই, দেখো, মুখটা দিম। এই ধর, মুখ বন্ধ কর। যা রে, এত বাখনা রে, এত বাখনা রে। ও বেটি, মাছ কুন লইয়া আইও রে গো। বেজাল খান মাছ। আব্বা, ও না। ও না রে বাবা। ও না, তোমার তানোর মাছ। ও লো, লো, লো। ইয়া। সেঙ্গা দিনু, সেঙ্গা দিনু। তোরা দেখতে মাছর লাগি তোমরা অত মাইর করলায় নি। যাও বেটা, মাছ তো বাইর করো। আরে, আয়, ও মামা, বইয়া যাও। না, আমার কাম আছে, যাই। অন্যদিন বইমুনে। আচ্ছা। যাই কি? আচ্ছা, আচ্ছা, যাও, ইয়াল্লা, ইয়াল্লা, কি মারিলা। ও বা দামান, ও কামটা করা তোমার ঠিক হইছে নি? কিতা? মাতো, আমার আব্বা তোমারে কিছু মাতাইরা নি? তুমি কিতার লাগি অত কিপটামি করো? তোমারে আমি বাজারো পাঠাইলাম মুরুগ আনার লাগি, আর তুমি গিয়া আরেক পয়েন্টর মাছ চুরি করি লইয়া আইছো। তুমি কিতার লাগি ইতা কিপটামি করো? খালি কিপটামি ছাড়ো না, তুমি কিচ্ছু করো না। কিতা তোমার সমস্যাটা কিতা? আমি কইরাম, কিতার লাগি কিপটামি করি? আমি ইচ্ছা করিয়া কিপটামি কররাম? আমি কিপটামি করার একটা কারণ আছে। কিতা বা দামান? কিপটামিরও কারণ থাকে নি? কোন কারণে তুমি কিপটামি করো? আব্বা, আপনার ফুরিয়ে বিয়া করার বাদে একদিন রাইত আমার বুকে পিঠে বেদনা ধরছে। বেদনা ধরার পরে আপনার ফুরিয়ে লইয়া গেছলাম ডাক্তরর গেছে। ডাক্তরে পরীক্ষা নিরীক্ষা করিয়া দেখলো আমার পেটর ভিতরে টিউমার অইগেছে। ই কথা আমার বউরেও আমি কইছি না। বাদে আমি ডাক্তররে কইলাম, বলে, "আমি কিতা করতাম, গরিব মানুষ।" ডাক্তরে উঠিয়া কইছে আমারে, "6 মাসর ভিতরে আপনে চিকিৎসা করউক্কা।" আমি নেইত আনি নেইত খাই আব্বা। মানষর কাম কাজ করিয়া 500-700 টেকা রুজ পাই, অগুন দিয়া আমার ফ্যামিলি চালাই। অন থাকি কিপটামি করি করি কিছু টেকা জমাই, কারণ আমার মাথাত একটাউ চিন্তা যে আমার ভিতরে টিউমারে ঘুরাঘুরি করে, যুদি না আমি চিকিৎসা করাই না, এই 6 মাস বাদে কুন দুর্ঘটনা ঘটতে পারে। অতার লাগি আব্বা আমি কিপটামি কররাম, কিপটামি করি করি তুরা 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 করি আমার অপারেশনর লাগি টেকা জমাই না। ইতা কিতা কইরায় তুমি? তুমার অত বড় একটা বেমার অইছে, অথচ আমি তুমার বউ, আমি জানি না। আমারে তুমি কওয়ার প্রয়োজনও মনো করছো না। আব্বা, আব্বা, অখন আমি কিতা করতাম? তুমার দামান্দর অত বড় একটা বেমার, আমারে একটা দিনও তাইন কইছইন না। ও বা দামান, তুমার অত বড় বেমার অইলো, ইখান তো কমপক্ষে আমারে হুনাইতায় আছলা। ওই, কারণ আমার ফুরিরে বিয়া দিছি তুমার গেছে, আমি ভাবছি না তুমি যে আমার দামান, তুমি তো আমার ফুয়াইন্তর লাখান বেটা। আমার ই যে দুই ফুয়া, তুমিও তো আমার এক ফুয়া। আর যুদি অতার বড় কুনু দুর্ঘটনা ঘটতো, যত কিছু করা লাগে তো আমার করা লাগলো। আর তুমার অত বড় ঘটনা, আমি কিতা তুমার বায় ফিরিয়া চাইলাম না নি বেটা? কুন মুখে তুমি আমারে হুনাইলায় না? ওই, ওই, আন্ডারে কইলাই না কেনে, বাবারে কইলাই না কেনে? আব্বা, আমি আপনারে হুনাইছি না, কই আমার বউয়ে যুদি টের পাইলে, আমার বউয়ে তার নিজর জীবন থাকি আমারে খুব বেশি ভালোবাসে। আর ইতা যুদি হুনে আমার বউয়ে টেনশন করিয়া মরি যিবো এর আগে, অতার লাগি আমি কেউরে হুনাইছি না। কই আমি তুরা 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 করি যুদি কিপটামি করিয়া টেকা পয়সা যুদি জমাই, তাইলে আমার অপারেশনটা করাইলিমু, এর বাদে সবে হুনলে। ইতা তুমার ভুল ধারণা বেটা। অত বড় বেমার ভিতরে লইয়া আনামাইত্যা নিশ্চুপ বই থাকা, ইতা একটা বোকামি বেটা। যাই হোক, যা অওয়ার অইছে, হেফাজতর মালিক দয়ার আল্লাহ, আমি আইজউ তুমার চিকিৎসার ব্যবস্থা কররাম। আমার আব্বা ঠিকউ কইছে, আজকেউ তুমারে লইয়া আমরা মেডিকেল যাইমু, তুমার চিকিৎসা করাইমু। ওই, আইজউ যাই, আপনারারে কই, সুস্থতাও আল্লাহর একটা নিয়ামত, অসুস্থতাও আল্লাহর একটা নিয়ামত। আমরা সব সময় আল্লাহরে কই, সুস্থতার নিয়ামত দিয়া অসুস্থতারে দূর করতে। ইলাখান যুদি কর বড় বেমারে ভিতরে গেলে প্রকাশ করবা, অত বড় বেমার ভিতরে রাখিয়া তিলে তিলে মরবা না, নাইলে বড় বিপদো পড়বা।